오늘은 집에서 멀지 않은 곳으로 택했습니다. 이쪽 펑춘이라는, 한국말로 모르겠는데 뭐 펑춘이라는 곳으로 들어와서 그 촌을 지나서 산으로 올라가고 있습니다. 오늘 여기는 원래는 제가 그 금요일 날 출발해서 3박을 하고 내려오려고 그랬는데 어제 일이 있어서 친구 아들이 유럽으로 유학을 간다고 해서 저녁 식사 같이 하자 그래갖고 식사하는 바람에 어제 못 가고 오늘 지금 이제 공장 잠깐 들려서 한 바퀴 돌아보고 큰 일이 없길래 지금 좀 늦게 출발을 해서 지금 여기 시간으로 여기가 지금 4시입니다. 4시인데 지금 산으로 올라가고 있습니다. 여기는 길은 좋지 않은데 여기 이제 마지막 농가인데 여기 닭들이 좀 있네요. 여기 포장을 좀 지나면 아마 바로 좀 포장이 된 데가 나올 거예요. 근데 길은 좁아도 여기도 마찬가지로 위쪽에 조그만 농가들이 있었는데 중국 정책에 의해서 몇 년 전부터 전부 다 산으로 내려왔습니다. 그래서 이제 이쪽에는 그 농가는 없어요. 농가는 없고 길만 이제 예전에 놨던 이제 시멘트로 놨던 길만 이제 있는데 여기 비가 오면 가끔 여기서 이렇게 돌들이 내려와서 오프로드 차들은 이 정도는 고속도로다 생각하고 다니고 있습니다. 자, 좀 이따가 스파 쪽에 올라갈 때 거기서 뵙겠습니다. 이쪽이 이렇게 비가 오면은 큰 돌들이 좀 흘러내려오고 쏟아져서 약간 위험은 한데 지금 요 며칠은 비가 안 왔으니까 지금 올라가 봅니다. 그래도 비포장이 아니고 포장은 다 나 있어가지고 어느 정도까지는 길이 굉장히 좋아요. 가끔 이제 산사태 때문에 걱정이 좀 돼서 그렇지 이쪽으로 가면은 작은 계곡이 있는데 이쪽은 내가 또 나중에 한번 가기로 하고, 여기는 제가 저번 달인가 한번 와서 헌팅을 했던데요. 위성지도로 보고서 헌팅을 한 다음에 찾아가지고 기억해 뒀다가 지금 올라가는데 차는 없어도 크락션은 눌러지네요. 한 10여 년 전부터, 한 15년 전부터 중국이 이쪽, 특히 이제 광동성이나 이런 다른 지역도 마찬가지지만 이쪽 지역 산악에 나무가 없어가지고 나무를 대대적으로 심기 시작했어요. 그 다음에 그 산을 올라가지는 못하게 하고 하는 덕분에 지금은 모든 산들이 나무가 굉장히 울창해져 있습니다. 그래서 지금 예전에 15년 전에 심었던 나무들을 지금 많이 벌목을 하고 있어요. 그걸 벌목하고 다시 심고. 여기도 지금 많이 길이 유실됐네요. 여기도 임도인데 한번 언제 올라가 봐야 되는데 많이 유실됐네요. 거의 깊게 파있네. 요 위에가 이제 조그만한 저수지예요. 저수지를 지나서 옆으로 올라가서 이제 저수지에 물을 대는 근원이 되는 조그만 이제 계곡물이죠. 계곡인데 그 계곡물들이 내려와서 저수지에 담수되는 것 같아요. 자, 이제부터 저수지를 지나서 다시 이제 산으로 올라갈 겁니다. 여기까지는 길이 그래도 굉장히 좋은 편인데 저수지 지나서 올라가는 길은 나름 조금 이게 난도가 좀 있습니다. 저수지를 뚝을 지나갈 겁니다. 저쪽에 저수지가 보이네요. 여기는 저수지 뚝. 동영상을 찍을 때 밖에 나가서 오는 것도 찍고 좀 해야지 간지가 나는데 제가 좀 귀찮아서 그냥 차 안에서 이렇게 말로만 합니다. 타고 가면서 밖에서 찍고 그러면 오는 거 가는 거 찍고 그러면 뭐 드론 띄우고 하면은 영상은 멋있게 나오는데 이게 굉장히 시간이 많이 걸리고 힘들어요. 자, 이제부터 고정으로 올라가기 시작합니다.
이쪽도 인도인데 여기도 지금 이쪽이 많이 유실이 됐네요. 제가 왼쪽으로 가겠습니다. 이쁜 꾸냥이네요. 농사 짓는 사람이 소 키우는 사람 같은데 여기 지금 진흙물인데 돌이 좀 많이 떨어져 있네요. 비만 오면은 이렇게 돌이 크고 작은 돌들이 이쪽 인도 쪽으로 떨어진다. 여기서 우리는 우측으로 여기도 비가 와서 돌이 좀 많이 파였네. 이렇게 오프로드 차를 타보면은 밖에서 보는 거하고는 틀려요. 밖에서 볼 때는 뭐 길이 뭐 이렇게 그렇게 뭐 굴곡지지 않고 경사가 오르막이 높지 않다 이렇게 생각하는데 실제로 오프로드 차를 타가지고 운전을 하게 되면은 진동도 많고 이 굴곡도 많고 높이도 상당히 좀 많이 높아요. 지금 여기 차에 보면 12도, 13도 이렇게 나오는데 게이지로는 이게 체감으로 느끼면은 생각보다 좀 이게 수위가 좀 높게 느껴져요. 으쌰. 이쪽이 될까? 저 좌측으로는 조그만 개울이 아니고 계곡이 흐르고 있네요. 얼마 전에 비가 와서 그런지 물이 조금 많아졌는데 계곡 물소리가 들으면 좀 사람이 약간 흥분되죠. 캠핑 갈 때와 올 때 계곡 소리 듣고 나무 바람 불면서 나무 흔들리는 소리, 특히 대나무 소리 바람에 흔들리면 좀 을씨년스럽지만도 나름 괜찮아요. 거의 다 온 것 같습니다. 스팟에 물이 보이는데 오른쪽으로 이제 바뀌었어요. 오른쪽으로 물이 있는데 저는 이쪽 대나무 숲으로 들어갈 겁니다. 이쪽 안으로 다 왔는데 이쪽이 이제 산 정상에 있는 둔지, 공원 같은 건데 약간 둔지인데 여기가 이쪽으로 저는 오른쪽으로 들어가겠습니다. 다 왔는데 어이씨. 이쪽에. 이렇게 여기가 예전에 이제 농사 짓던 분들이 이쪽에서 이렇게 이런 식으로 계단식으로다가 농사를 졌던 곳이에요. 그래서 여기 계단밭입니다. 계단 논이에요. 그래서 논에만 이런 식으로 밖에가 잔디가 돼 있어 가지고 이렇게 노지 찾아서 산속에서 캠핑하기가. 자, 저는 캠핑 스팟에 도착을 했습니다. 네, 여기 이쪽이 이쪽이 약간 물기가 좀 있고 비가 오면 여기가 좀 그래요. 여기 소들이 지나다니는 길이라서 여기만 진흙이 좀 있네요. 여기 이제 대나무 숲이 이렇게 삼면으로 쌓여져 있고 이쪽은 잔디밭, 그 다음에 여기도 이쪽도 계곡이 하나 조그맣게 흐르고 있고 이쪽은 조금 더 큰, 여기 조금 더 큰 이제 이렇게 바닥이 모래인 이게 뭐라 그러지, 이거 개천이라고 해야 되나,
여기 개천 두 개가 이렇게 만나가지고 밑으로 쭉 내려가는데 여기가 지금 다 대나무 숲입니다. 아주 시원하고 좋아요. 밖에는 지금 내가 아까 산 아래에서 온도계 보니까 33도였는데 여기 지금 올라오니까 체감 온도가 한 6도? 7도 정도 되는 것 같아요. 여기 좀 서늘합니다. 밤에는 춥죠. 자, 그러면 빨리 세팅을 한번 해보도록 하겠습니다. 일단 피칭은 완료를 했습니다. 저쪽 여기 잔디밭을 지나서 딱 안쪽에 햇빛이 안 드는 쪽, 제 차가 지금 바라보고 있는 쪽이, 보이는 쪽이 동쪽입니다. 아침에는 해가 이쪽으로 뜰 거고, 저는 텐트 입구 방향을 서쪽 방향으로 했는데 거기가 대나무 숲이 있어서 마침 이렇게 어닝을 텐트와 같이 결합시켜서 쳤고, 이렇게 시냇물을 바라보고, 계곡 시냇물을 바라보게끔 해놓고 이렇게 쳤습니다. 만약에 비가 오게 되면 전면하고 양쪽 측면에 그 프라이를 치면은 비 들이치거나 바람 부는 거는 어느 정도 커버가 됩니다. 자, 이렇게 해서 피칭은 끝났고, 문제는 여기가 통화 불가능 지역입니다. 아이고, 큰일 났네. 통화되는 지역을 한번 찾아봐야겠습니다.城市早该休息了，可我还失眠着。空气在升温，蝉鸣蔓延着。你那边怎样了？我没想过别人爱。 바람은 불지 않으나 선선하고 좋습니다. 근데 문제가 여기 지금 물소들이 집으로 가는 길인 것 같은데, 지금 내가 물소들 집으로 가는 길에다가 이 피칭을 해놨더니 지금 문제가 저 앞에 보이나 모르겠네요. 좀 당겨 볼게요. 이쪽에 지금 물소들이 여기 지금 오지 않고 지금 저기 진을 치고 있습니다. 물소들이. 큰일 났네. 돌아서 가네요, 다행히. 엄청 크네, 물소들이. 가라! 이제 피칭 다 끝내고서 얼음 하나 띄워서 위스키 한잔 하려고 지금. 아이고, 힘들다. 그런데 제가 막아놨던 소들이 저쪽 길로 해서 지나가네요. 미안하다. 한 놈 엄청 크네, 저거. 제가 대빵인 것 같습니다. 가셔야지. 오늘 하루 종일 먹느냐고, 풀 먹느냐고 힘들었을 텐데, 가서 푹 쉬시고, 내일 보자고. 빠이빠이. 들어가. 고생들 했어. 말 잘 듣네. 그놈들 참 배가 빵빵하네. 물소들이 아주. 풀벌레 소리가 너무 좋아요.
이게 청도에서 만드는 내장탕인데, 이제 뭐 한국 거 이제 모방해서 만들었겠지만, 뭐 가격도 저렴하고, 뭐 바로 따라가지고 뜯어서 먹을 수 있는 거예요. 데워만 먹으면 되는 거. 괜찮네요. 생각보다 맛있는데, 이 내장탕이 난 좀 비릴 줄 알았더니 잡내도 별로 안 나고 괜찮네요. 난 그리고 개인적으로 이 산토리 골드 위스키 43도짜리인데 난 개인적으로 이게 좋아. 풀벌레 소리만 들리는데 너무 좋아. 이 대나무 숲에 그 다음에 양쪽에 시냇물이 흐르고 어우, 제 술, 귀여운 술들. 와인을 꺼내가겠습니다. 이거는 내일 마시고, 일단 와인 가져가서, 우유. 들어왔습니다. 선풍기 한 대 있고, 와인 닦고, 저거 마시고, 편하게 자겠습니다. 내일 아침에 뵙겠습니다. 오늘 아침에, 뭐 늘 그렇지만, 이거 뭐가 넝쿨이 있네. 밖에서 산이나 뭐 이런 들이나 그 자면은 아침에 좀 일찍 일어나죠. 나이도 먹은 데다가 눈은 빨리 떠집니다. 어제 말씀드렸듯이 다 모래예요. 물 맑고 이제 대나무인데 아침에 이렇게 이쪽 대나무 아래에 있는 겨울을 산책하면은 발 밑바닥은 시원하고 너무 그리고 촉감도 좋고 모래에 닿는 그 발의 촉감도 좋고 너무 좋습니다. 그래서 오늘 아침은 또 이렇게 산뜻하게 시작을 합니다. 저쪽에 차가 보이네요. 가서 저는 간헐적 단식을 하기 때문에 아침은 11시 정도에 먹을 계획이고 오늘은 알코올 버너에다가 밥을 한번 해서 먹으려고 합니다. 아이고 제 이 소중이들 여기 있네. 삼형제, 소중이 삼형제. 너무 좋습니다. 텐트, 루프탑 텐트를 잠깐 소개시켜 드리자면은 이거는 닫았을 때 두께가 12cm 밖에 안 돼요. 그런데 펼쳐 놓으면은 170에 2m, 200. 그 다음에 가장 좋은 거는 이렇게 사면이 다 뚫려 있습니다. 사면이 다 뚫려 있어서 개방감이 엄청 좋고, 첫 번째 요 TPU 이 우레탄 창이라 그러죠. 우레탄 창하고 그다음에 메쉬, 그다음에 스킨, 이렇게 3중으로다가 제가 주문 제작을 한 겁니다. 따로. 그다음에 이 스킨 재질은 공기는 나가고 습기는 들어오지 않는 그런 재질이고, 바깥에 있는 플라이는 이제 뭐 방수 플라이, 일반적으로 사용하는 방수 플라이입니다. 그래서 여기도 공간이 떠 있어가지고 그렇게 날씨가 좀 더워도 그렇게까지 덥지는 않아요. 그 바람이 잘 통하고 사면으로 통하기 때문에. 특히 이곳은 날씨가, 여기 광동 지역이기 때문에 날씨가 생각보다 겨울에도 춥질 않아요. 가장 추울 때가 뭐 영상 8도, 5도 내려간 적도 거의 드물어요. 8도에서 낮 체온이
낮 기온은 일반적으로 한 15도에서 20도, 가장 추울 때가. 뭐 그러니까 한국의 뭐 가을날, 늦가을 날씨 정도밖에 되질 않습니다. 제가 캠핑 나오면 쌀밥은 자주 먹진 않는데, 그래서 요거를 구입한 이유가 밥을 해 먹으려고 알코올 버너를 하나 샀습니다. 이게 밥도 타지도 않고 아주 적당하게 뜸도 잘 되고. 밥하면서 잠깐 소개 좀 해. 요거는 제가 여기에 뭐가 들어있냐면은 쌀부터 시작해서 면류, 뭐 라면이나 국수, 당면, 그다음 부침가루, 뭐 각종 햄 종류, 그다음에 뭐 탕 같은 거 바로 해 먹을 수 있는 거, 그다음에 혹시 모르니까 전투식량 뭐 등등 먹는 거, 이거 하나 딱 들고 나오면 끝납니다. 그리고 또 하나는 이제 중요한 거는 냉장고. 냉장고는 25리터짜리 냉장고를 사용하고 있습니다. 이렇게 보면은 뭐 떡갈비 뭐 이런 거, 뭐 김치도 갖고 오고 뭐 등등 이렇게. 밥은 다 했으니까 이제 떡갈비만 잘 익었습니다. 자, 이렇게 아침밥이 준비가 됐습니다. 밥에다가 떡갈비, 그리고 약간의 김치 하고 위스키 한잔 하겠습니다. 또 이렇게 산에서 먹는 냉커피 한 잔 시원하게 또 한 잔 마셔야겠어요. 여기 그게 있네요. 중국말로 이오지라 그래갖고 이게 자몽입니다. 자몽. 여기 많이 열려 있네요. 이쪽 거는 좀 익었는데 그래도. 오늘들 출근하시네. 방생해주마, 살려줄게. 5마리만 잡혔어도 어떻게 하겠는데 딱 너 1마리라서 살려준다. 잘 가라. 비가 내리네요. 운이 좋은 건지 해는 있는데 비가 내리네. 많이는 아니더라도 아유, 소리도 좋고
배터리를 한번 체크해 볼까요? 이동 배터리를 체크해 볼게요. 지금 저희가 그저께하고 어저께 빔 프로젝트를 한 3시간에서 4시간 정도 본 것 같고, 그 다음에 24리터짜리 45W 냉장고를 3박 4일, 그러니까 시간으로는 65시간 돌렸습니다. 65시간 했는데, 이 이동 배터리가 지금 50% 남았는데, 이게 400A 짜리입니다. 그러니까 아직도 200A가 남았다는 얘기죠. 그리고 중간중간에 커피나 이런 것들을 먹을 때는 물론 전기를 사용해서 뜨거운 물을 끓였고요. 하여튼 지금 상태로선 그렇습니다. 지금 태양이 올라오고 있는데, 와, 햇살이 장난 아닙니다. 멋진 광경입니다. 이제 철수 준비는 거의 다 끝났습니다. 이제 어닝하고 텐트하고 루프탑 텐트하고 분리를 시켜서 지금 건조 중입니다. 이것만 마르면은 접어서 넣고, 차는 이쪽 햇빛 쪽으로 루프탑 텐트를 지금 말리고 있습니다. 이거 다 마르면은 뭐 한 20-30분이면 마를 것 같아요. 마르면은 짐 뿌려서 깨끗하게 정리 후에 집으로 돌아가기로 하겠습니다. 이게 특히 루프탑 텐트는 다른 건 몰라도 건조는 사용 후에 꼭 건조를 시켜야 된다. 만약에 여기서 비가 오거나 해서 건조하지 못하고 집으로 돌아갔을 때는 집에 가서 꼭 다시 쳐서 건조를 시켜야 됩니다. 그리고 안에 그 메모리폼 그 매트가 있는데, 그 매트 또한 꺼내서 말리지 않으면은, 그 무슨 매번 말리지 않아도 되지만, 이거 말리지 않으면은 안에서 뭐 곰팡이 냄새가 나고 뭐 곰팡이가 필 수가 있습니다. 그래서 루프탑 텐트 관리법은 꼭 뭐 닦는 거 이런 거 중요하지만 건조가 가장 중요한 것 같아요. 건조를 꼭 해야 합니다. 그리고 자동차 트렁크 뒤쪽에 밑쪽에 물탱크를 매립을 시켰어요. 35리터짜리. 근데 혼자 쓰면은 이거를 다 쓸 수가 없어요. 그래서 꼭 이걸 다 빼주고 갑니다. 아마 제가 보기에는 반은 넘게 남지 않았을까. 이제 물 빼면은 캠핑이 끝났다는 걸 의미하겠죠? 텐트를 다 접었습니다. 루프탑 텐트의 두께는, 재질은 알루미늄으로 되어 있고, 두께는 총 두께가 12cm. 물론 사다리 높이는 포함하지 않은 겁니다. 만약에 사다리 높이까지 하게 되면 한 16, 7cm 정도 나올 것 같은데요. 상당히 슬립하죠. 이렇게 해서 작은 시냇물과 내가 대나무 숲이 있는 곳에서 3박 4일 캠핑 잘하고 마무리 잘하고 깨끗하게 청소한 후에 지금 돌아가려고 합니다. 자, 다음 영상에서 뵙겠습니다. 바이바이. The pain I feel inside
but it's eating